아침이 밝았어요 꼬마버스들이 실내 연습장에 모여 있어요 으쌰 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 보나마나 만점이겠지 으쌰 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 점수가 엉망이네 기계가 고장났나 다시 해봐야겠어 으쌰 로겐 이번엔 내 차례잖아 어 타요 어 이제 그만 자야지 어 내일은 아침 일찍 운행 나가야 하잖아 네 아하 그럼 얼른 자야겠네 흐흐흐흥 흥 난 아직 한번도 못했는데 나중에 하면 되잖아 어서 자러 가자 네 잘자요 잘자요 어 나 혼자 놀지도 못하고 이게 뭐야 하하하 하하하 다들 재미있겠다 아직 잠도 안 오는데 에잉 타요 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 은행 나가는 날이거든요 하하하하 그래 타요가 아주 특별한 일을 맡게 됐구나 특별하다고 타요 타요 그럼 친구들에게 가장 먼저 아침을 알리는 멋진 일이잖아. 정말이야? 응. 다요. 어. 저기 좀 봐. 어. 우와. 일찍 일어나면 저런 풍경도 볼 수 있어. 정말 멋지지? 네. 진짜 멋져요. 그럼 이제 친구들한테 아침이 밝았다고 알리러 가볼까? 네. 다녀오겠습니다. 어. 안녕. 안녕하세요. 안녕. 안녕. 아침이 밝았어요. 우리같이 웃으며 하루를 많이 해요. 아침 이슬에 빛나는 길이 다 마르기 전에. 네. 안녕하세요. 어서 일어나 손을 들어 인사해요. 웃으면서 힘차게. 안녕. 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 아침이 밝았어요. 따사로운 해님이 우릴 비춰주네요. 안녕. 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 아침이 밝았어요. 오늘도 행복한 하루가 시작되네요. 얘들아. 안녕. 다요. 기다려주세요. 안녕하세요. 안녕. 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 아침이 밝았어요. 우리같이 행복한 하루 늘 만들어요. 싱그러운 아침 내음이 사라지기 전에 모두 손잡고 신나게 걸어 나가요 웃으면서 힘차게 안녕 안녕 아침이 밝았어요 따사로운 혜민이 불을 비춰 두대요 안녕 안녕 아침이 밝았어요 오늘도 행복한 하루가 시작되네요 라랄라라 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 웃음 가득 넘치는 아침이 밝았어요 라랄라라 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 라랄